자, 여러분, 여기가 지금 큰 길가입니다. 자, 큰 길가고요. 자, 주변 풍경은 이렇습니다. 자, 큰 길가고 주변 풍경은 이렇다. 자, 그리고 여기 보면은 뭐가 크게 건물이 하나 보이죠? 큰 건물입니다. 몇 층짜리인가요? 1, 2, 3, 4층짜리인데요. 자, 안쪽 부지도 이렇게 크고요. 펜스가 이렇게 쳐 있죠. 근데 여기 보면은 지금 다 엉망입니다. 엉망. 자, 창도 전부 다 깨져 있죠. 자, 창도 전부 다 깨져 있고요. 자, 여기, 아이고, 여기 모서리가 푹 파였어. 어휴, 푹 파였네. 자, 여기, 이게 지금 딱 봐도 무슨 모텔 같은데요. 모텔 같아요, 모텔. 자, 제가 한번 진입을 해볼게요, 한번. 자. 오, 여기가 집수정실인가요? 어허. 자, 문은 이렇게 안으로 못 들어가게 이렇게 막아놨습니다. 샤넬 레스토랑도 했나? 자, 보십시오. 창은 전부 다 깨졌습니다. 전부 깨졌죠? 다 깨졌어요. 자, 근데 안으로 진입을 못하게 이렇게 철근으로 용접을 다 해놨습니다. 안으로 진입을 못하게 다 용접을 다 해놨다. 창문은 다 열렸죠. 자, 위쪽. 전부 썩었습니다. 완전히 다 썩었어요. 나무 다 썩었고. 자, 저쪽 편으로 한번 가볼게요. 자. 어이구, 여기도 지금 창이 다 깨져가지고 다 깨졌습니다. 다 깨졌죠. 자, 안쪽 모습은 이렇습니다. 여러분 보십시오. 이야, 주차 시설이죠. 주차를 보자. 한 대, 두 대, 셋, 넷, 다섯, 여섯 대. 여기가 들어오는 입구였네요. 여기가 들어오는 입구였고, 부지는 이렇고. 자, 여기 궁전파크네요. 궁전파크. 자, 궁전파크다. 야, 왜 폐업을 했죠? 왜 폐업을 했을까? 근데 왜 이걸 누가 깬 거죠? 근데 이거를 누가 자꾸 이 유리창을 부수는 거죠? 와, 아주 그냥 못 들어가게 용접을 잘 해놨습니다. 어이구. 야, 이거 뭐? 근데 왜 깨지? 안쪽도 전부 다 깨놨는데요? 왜 유리가 다 깨졌지? 희한하네. 자, 뒤쪽으로 한번 돌아가 볼게요. 연결 살수 성수구. 자, 뒷마당입니다, 여러분. 뒷마당. 자, 뒷마당 요 뒤편 볼까요? 이거 뭐 변기 깨진 거에 쓰레기가 좀 있고요. 자, 다시 나와서. 자, 뒷마당. 창문이 왜 다 이렇게 열려 있지? 아이고, 자, 카운터 안쪽을 이렇게 볼 수 있네요. 열려진 창문으로. 곰팡이 보십시오, 여러분. 곰팡이. 엉망진창 됐네, 완전히. 자, 이 전부 다 문이 이렇게 다 깨졌어.
여기도 실이죠. 자, 실인데, 자, 실 안쪽으로 볼게요, 한번. 아우, 곰팡이 냄새만 가득합니다. 아우. 자. 야, 이 창을 누가 다 뜯고 깨고. 아, 참. 아니, 뒤쪽 창도 어떻게 이렇게 하나같이 다 깨졌죠? 하나같이 다 깼네. 와. 여기도 지금, 아이고. 방들이 뭐 있는 건 없어요. 뭐 있는 건 없어요. 뭐, 뭐 집기나 이런 건 하나도 없는 것 같아요. 여러분, 여기 돌이 있습니다, 돌. 돌을 누가 집어 던졌네요. 돌을 누가 집어 던졌어. 야, 이 궁전파크 이 모텔이 뭐 때문에 이게 문을 닫았는지. 여기 또 기름볼로 기름통이죠. 야, 이게 무슨 이유로 문을 닫고 나서, 아이고, 여기, 와, 담배각 보십시오. 담배각. 담배각 꽉 찼습니다. 이게 지금 다, 전부 다 담배각이죠. 야, 맥주. 여긴 또 무슨 반찬통 쓰레기를 여기 담 너머로 여기다 또 버려놨네. 야, 이쪽도 어김없이, 와, 전부 다 깨놨네. 여기도 학생들이 보니까 여기 비행 청소년들이 여기 모텔에 들락날락 거렸네요. 여기 보십시오. 힙합 준상. 이건 뭐지? 안마방 맞죠? 힙합 준상 안마방. 여기 비행 청소년들이 들락날락 거렸어요, 보니까. 야, 이 모텔에 폐업하니까 비행 청소년들 또 여기서 또 얼마나 또 놀았겠습니까? 자, 저 위로 한번 올라가 볼게요. 자, 위쪽으로 한번 올라가 봅니다. 자, 이쪽에 문이 있고. 자, 위쪽으로 또 올라가 볼게요. 여러분, 열렸습니다. 문 보십시오. 열렸죠? 자, 문이 열렸어요. 자, 근데 이건 뭡니까? 이건 뭐예요? 제비집도 아니고 제비집 같은 건데 뭐죠 이거? 이것도 무슨 새가 집을 지었나요? 저는 잘 모르니까 댓글 좀 달아주십시오. 자, 여러분, 문이 열렸는데요. 야, 여기 비행 청소년들 아지트인데 누가 문을 뜯었습니다. 이렇게. 자, 보십시오, 여러분. 누가 문을 뜯었어요. 자, 이렇습니다. 주변 풍경. 자, 주변 풍경은 이렇다. 야, 이거 문이 안 열렸으면은 제가 안을 안 보고 그냥 바깥만 좀 찍으려고 했는데 문이 일단 좀 열렸으니까 제가 안쪽을 한번 볼게요. 이것도 안에 뭐 좀 희한한 게 있을까봐 걱정이긴 한데 그래도 여러분께서 좀 궁금하실 것 같아가지고 제가 안으로 한번 진입을 합니다. 자, 실례하겠습니다. 있나요, 누가? 있어요? 안 계시죠? 자, 천정이 지금 다 뜯겼습니다, 여러분. 자, 천정 복도 천정이 다 뜯겼어요. 자, 여기 첫 번째 실 한번 볼까요? 자, 여기가 304호인데요. 실마다 문은 전부 다 열렸습니다, 지금. 실마다 문은 전부 다 열렸다.
어휴, 다 부셔놨네. 다 부셔놨어요. 자, 실 안에. 실도 문이 지금 다 열렸죠? 침대. 근데 왜 이걸 다 부셔놓는 거지? 아니, 왜 깨는 거야, 대체? 왜 깨는지 이해를 못하겠네. 자, 곰팡이 다 쓸었고요. 이 깨는 이유가 대체 뭐지? 자, 밖으로 다시 나갑니다. 자, 이거, 겁나네요. 약간 좀 오싹한 분위기가 납니다. 자, 요 안쪽. 자, 여기는 매트리스만 다 이렇게 모아놨습니다. 근데 막 다 시커먼 곰팡인데요. 전부 다 까만 곰팡입니다. 전부 다. 욕실도 하나같이 전부 다 깨놨죠. 여기 뭐 공사를 하려고 했나? 뭘 공사를 하려고 했던 것 같은데. 여기도. 응? 여기도 어김없이 똑같은 자리가 깨져 있네. 세면대는 전부 다 깨놨고요. 거울도 전부 다 깨놨습니다, 지금. 이거. 이거, 여기도. 자, 보십시오. 자, 똑같죠, 맞죠? 아니, 세면대는 전부 다 깨놨고요. 거울은 또 전부 다 깨놨어요. 창도 전부 다 깨놓고요. 희한하지? 이유가 뭘까요? 이유가 뭡니까 대체? 자, 다시 중간 쪽. 자, 계단 따라서 뭐 내려는 갈 수는 있는데, 저기도 무슨 창 다 깨놓고요. 다 깨놨어. 이쪽은 엘리베이터가 여기 있었고. 여기는 무슨 공간이지? 그냥 뭐 창고 포괄한 거 썼나? 자, 위에 옥상 쪽으로 올라가 볼게요. 비상구. 자, 여기도 뭐 전부 뜯어놨네. 공사하려고 뭘 했던 것 같아요. 근데 하나같이 거울은 왜 다 깨놨대? 뭔가 이상한 소리가 자꾸 들립니다. 하는 소리 자꾸 들려요. 이상한 소리가 자꾸 들리네. 자, 여기 얼추 지금 옥상 근처까지 온 것 같은데요. 이거. 자, 여러분, 여기는 옥상에 있는 방입니다. 자, 옥상에 있는 방인데, 야, 농도 아주 좋아요. 전부 다 깨놨네, 여기도. 아니, 거울은 다 깨놨어요, 다. 뭘 하나 안 깬 게 없네. 다 깨놨네. 야, 이거 뭐 겁나네요, 지금. 이상한 소리 자꾸 들려요. 자, 여러분, 여기 옥상입니다. 야, 그래도 후암은 잘 돌아갑니다, 바람 부니까. 여기 옥상에 이 그물망이 있는데요. 자, 여기 무슨 공이 있습니다, 공. 야, 여기 좋았네요. 자, 여러분. 자, 풍경. 자, 주변 풍경은 이렇습니다. 바람이 좀 심하네. 자, 안쪽으로 다시 들어갈게요. 저기 위에 탱크 있고요. 다 깨놨죠. 안 깨는 게 없죠.
어이구. 여기 계단이 있고 무슨 실이 있는데 위에? 여러분 여기 계단이 있고 무슨 실이 있습니다 위에. 아 여기가 무슨 전산실 같은 거네. 아 여기 안 보도록 할게요. 아 쓰레기. 어우 위에서 뭘 똥도 싸고 뭐 먹고 뭐 많이 했네. 야 이거 이렇게 건물이 비니까 비행 청소년들이 와가지고 노는 거예요. 아이고 참. 어우 춥기도 하고 등골이 오싹합니다 지금. 아우 추워 씨. 아우 상당히 추운데요. 아우 저기가 문이 열렸지 아까. 아. 자 여러분 춥기도 하고 등골이 오싹합니다. 아우 추워 씨. 지금 이쪽 모텔에서 무슨 일이 있었기 때문에 문을 닫았겠죠? 자 여기서 무슨 일이 있어가지고 문을 닫았고 또 그리고 비행 청소년들이 여기 와서 얼마나 많이 놀았겠습니까? 이 비행질을 엄청 했을 거예요 여기서. 자 여러분 나왔습니다 밖으로 다시. 자 밖으로 제가 다시 나왔고요. 자 여러분 밖으로 다시 제가 나왔습니다. 자 궁전파크. 자 궁전파크가 지금은 어떻게 됐냐. 자 여기 자 보이시죠. 자 힙합 준상의 안마방입니다. 자, 이 궁전파크가 힙합 준상의 안마방이 되어 있다. 자 이걸 보니까 비행 청소년들 이 궁전파크에서 얼마나 많이 또 놀고 했겠습니까? 지금도 아마 기회가 닿으면은 이 으슥한 데 와가지고 놀 거예요. 맞죠? 아유 참 안타깝습니다. 자 갈게요 이만.